員外，員外！ 麼个事情恁慌張？ 該兜農戶啊，包含小英，全部逃走囉！ 你講麼个呀？讀書个人書上筆，小小毋知分啊毋知，人後販賣分下頭。能書養花已富貴，能書養花已富貴。喊該兜帶人四處摎來尋看啊哩，全部飯桶，真係譴死𠊎喲！ 曉得，曉得。 哼！ 麼个事情恁受氣啊？ 哼，乜無麼个事情啊。欸，反倒係你，恁奇怪，仰般一副狼狽个樣仔，發生何事啊？ 唉，麼儕知啊，搶商船煞來失敗，譴死𠊎啊！ 哼，今晡日真係出師不利。 員外，員外啊！ 又係麼个事情恁緊張？ 有人講啊，有人看著該兜農戶逃走，往在港口前去囉。 哈？好啊！這擺𠊎絕對分你兜全部拆越南杯！ 仰般呢？ 行，跈𠊎共下來去，來去捉人，一儕全無愛分佢兜出逃走。行， 捉人！ 來去！ 頭人叔，回想當初，過番个好友，分人丟到海肚个情形，唉，真是令人傷感啊！ 子勇啊，已經回轉𫣆兜故土了，你愛歡喜正著啊！ 係啊，愛歡喜正著！ 欸，秀婷，係你啊！ 果真係你！ 無錯，子勇哥。 你麼个時節跈等商船來呢？ 𠊎也去同船看看啊。父親啊，人講細妹出門不便，𠊎年紀一變，扮成細倈仔就做得跈囉。 你， 欸，子勇，係你啊！ 阿美，係你啊！哎呀，𠊎離開唐山恁久咧，𠊎啊就認毋出你咧啊！ 係啊，子勇，你仰這下正轉來，你敢知伯姆佢 ？𠊎个母親仰般仔咧？ 李貴去若屋下討債啊，摎你个母親分佢亂棍打死咧！ 母親，你也是親，不見你，水裡命送來歸你，像水一樣來騙你，惡人只恨放在心，惡人只恨放在心，只愛惡人天在親，天在親，母親。 小英啊，也毋知去向，聽講啊，係分李貴捉去，打算愛販賣人口。 有這款个事情？ 但是啊，昨夜𠊎聽人講哦，一群个人啊，為為該李貴个逃走，你遽兜去尋佢，一定愛比李貴較早兜尋著佢。 好，𠊎這下就去尋佢。頭人叔，你兜兩儕先到客棧等𠊎，𠊎先去尋𠊎个妻子，正去摎你兜會合。 遽去，遽去吧，救人較要緊啊！ 好，救人要緊。 原來自由已經討妻，難怪遲遲毋肯接受𠊎。 哎呀，你還在該想麼个東西啊？阿敏啊，你講个李貴， 佢係鎮上个惡霸，不但啊摎該官府勾結，還摎海盜同謀，殘害𠊎兜故鄉人。 哈？自由萬一堵著佢兜个話，敢毋係太危險囉？你兜遽遽準備傢伙，救人要緊啊！ 係係係係係。 行落去！ 子勇，為何你過番去，全就無消無息？你可知婆婆已經來死？子勇，今生無緣，來世正續夫妻緣了。 小英！ 係子勇个聲音！ 小英！ 子勇！子勇係你，真个係你！ 係啊。 今日過番到異鄉，妾身心事再難容，相愛看久無處看，今夜回來正機歡。 今日過番來相送，本是喜迎愛神送，留取家鄉思母奶，思思念念轉家鄉。 𠊎以為𠊎還在發夢咧。 小英，你毋係發夢，係𠊎轉來咧。 子勇，婆婆佢。 婆婆个事情，𠊎全知咧。𠊎無怪你。著咧，𠊎兜共下過南洋去吧。 過南洋？ 著啊，共下過南洋，起洋樓，實現𠊎兜个夢想。在南洋所在，𠊎熟識一個頭人叔，𠊎摎佢做事已經最有錢了，相信不久，𠊎兜啦就做得起樓房咧啊！正經个嗎？ 係啊，佢兜這下在客棧等𠊎，𠊎俚來去吧。 好。 你兜想愛去哪位？哼！兄弟啊，摎這个細妹仔拿來捉起來，這个細貨仔嘛，摎來打！ 麼人敢上來？ 子陽，子陽，遽遽走啊！ 你毋使驚。 閃開！ 大哥啊！大哥啊！大哥！大哥，大哥，大哥！壞忒咧，壞忒咧！𠊎俚吼，分官兵包圍咧！ 好，大家遽兜走！ 走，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 走！ 小姨！ 子陽。想毋到今日還能見到你。 小姨，你愛振作喲！𠊎俚樓房還吂起好，𠊎愛帶你去享受榮華富貴啊！ 子陽，能見到你，𠊎就心滿意足囉。婆婆，全係𠊎無照顧好。 小姨，你莫過講咧，你莫過講咧。 子陽，對不起，𠊎無辦法多陪你、照顧你咧。 小姨，毋會，毋會，你愛較振作兜仔。小姨。 子陽，對不起。 小姨！桃園个碉樓起好咧，實在有靚啊！係啊，係啊，係啊。子勇，你看，𠊎人个碉樓已經起好了啊！子勇，你看，望鄉个碉樓已經起好了。 係啊，小英，𠊎人个理想總算實現了。恁樣𠊎就毋使再過過番摎你分開了啊！ 你係𠊎小英。係啊，你毋用再過煩，𠊎兩人也毋用再分開了。 欸，小英，你有鼻著無？阿姆个甜粄，係毋係炊好了？ 係啊，還香。子勇，天光了，𠊎人去吧。